안녕하세요. 반갑습니다. G캠프TV G캠프입니다. 자, 오늘은 벨락의 신상품 나베 냄비를 소개를 해볼까 합니다. 연마제 스테인리스 제품이라 연마제를 제거하고 사용을 하셔야 되는데, 연마제 제거하는 것부터 시작을 해갖고 그 다음에 여기에다가 뭘 사왔지? 부대찌개를 갖다가 처음부터 다 하는 건 아니고, 저걸 뭐라 그래? 밀키트. 밀키트를 사와갖고 좀 색깔을 좀 잘 나오게 하기 위해서 홍고추와 퍼란 그 쑥갓만 좀 추가를 해서 반 요리를 해보도록 하겠습니다. 반 조리를 해보도록 하겠습니다. 근데 자, 조리에 사용될 버너는, 화구는 또 벨락에서 새로 나온 더 테이블 버너를 통해서 요리를 해보도록 하겠습니다. 테이블 버너는 또 별도 영상을 올릴 거니까 그거 또 참고를 해주시면 되겠습니다. 나베 냄비 통 3중입니다. 통 3중 좀 오픈해서 하나씩 소개를 해드리겠습니다. 그래서 이 파우치가 있고요. 파우치는 좀 기존에 나오던 벨락 파우치스럽지는 않습니다. 파우치는 중국산입니다. 저렴한 건 저렴하다고 말씀을 드려요. 마음에 안 드는 거. 자, 이것도 뚜껑도 보니까 중국산입니다. 중국산. 자, 파우치와 뚜껑은 중국산. 원목인데 가볍습니다. 불을 입힌 거라나 불로다가 뭐 하여튼 가공을 해갖고 불향도 살짝 나긴 합니다. 뭐 그런 대로 약간 빈티지한 느낌도 나고. 자, 뚜껑도 중국산입니다. 여기서부터는 오로지 국산입니다. 벨락에서 제조해갖고 벨락에서 만든 통 3중 구조입니다. 바깥에 스테인리스 430, 중간에 알루미늄, 안쪽에는 스테인리스 304 재질입니다. 위에 행거 같은데 이렇게 걸어서, 이걸 삼각대 같은데 걸어서 사용을 하실 수가 있고, 테이블에다 이렇게 올려서, 그 다음에 버너 위에 올려서 사용을 하실 수도 있고, 제가 이따 오늘 이 버너에다 사용을 해야 되니까 인덕션 렌지, 뭐 다양하게 전자레인지와 오븐 등을 빼놓고는 뭐 전기 렌지, 뭐 가스 렌지, 할로겐, 인덕션 어디든 다 사용 가능합니다. 식기세척기에 됩니까? 식기세척기에도 된다. 자, 위에 이 손잡이 핸들 구조는 리베팅으로다가 이렇게 깔끔하게 처리가 됐습니다. 이 아랫부분은 전기 스포트 용접으로 해갖고, 위에 핸들링 부분이 리베팅이지, 안에 요 핸들을 잡아주는 이 경칩이라는 접합 부분은, 이 고정시켜주는 부분은 전기 스포트 용접으로 해갖고, 안쪽에는 약간 살짝 표시는 나지만 깨끗합니다. 이 뚜껑이 이 정도로 다 이렇게 닫히게 되어 있습니다. 자, 원래 이 분진 작업을 할 때 이 베이킹 파우더 또는 오일 등을 넣어서 좀 닦아주고, 그 다음에 식용유로다가 한번 끓여주고 그러면 좋은데, 여기에서 지금 벨락에서는 일단 연마제 제거를 키친타올로다가 연마제 제거라고만 써 있으니까 제가 해오던 방식대로 하겠습니다. 자, 보시죠. 자, 연마제 제거 작업은 뭐 방법들이 여러 가지로 나와 있는데, 저는 제가 아는 방법대로 하겠습니다. 베이킹 소다 좀 넣고, 많이 안 넣고, 식용유 좀 넣습니다. 세제 좀 넣습니다. 식초는 뭐 나중에 한번 또 끓여줄 건데, 그래도 한번 넣고, 뭐 중요한 건
연마제가 안 나오게 해주는 미지근한 물 좀 부어주고요. 부어준 다음에 수세미로 뭐 너무 저는 철수세미로 꽉꽉 문지르고 싶은데 부드러운 걸로 하라고 하니까 철수세미로 하게 되면 이 스크래치가 날 수도 있어서 이렇게 시커멓게 나오죠. 충분히 문질러 줍니다. 아무래도 이 스텐 제품이 연마제 좀 면적을 반짝반짝하게 광이 나게 하기 위해서 연마 작업을 하고 난 다음에는 연마 가루가 나오게 됩니다. 연마제를 좀 충분히 문질러 준 다음에 미지근한 물로 닦아준 다음에 여기에다 식초를 떨어뜨려 준 다음에 한번 끓여줍니다. 너무 센 불로 하면은 얘가 통삼중이기 때문에 통삼중에는 굳이 좀 강한 불을 좀 가급적 자제를 해주시는 게 좋습니다. 너무 불이 세게 되면 아무래도 이 안에 내용물이 있다 그러더라도 이 철에 이건 제 생각입니다. 너무 강한 불을 하면 약간의 철에 너무 강한 불을 쏘이는 거는 변형이 일어날 소지들이 다분히 있으니까 굳이 너무 강한 불로 사용하시는 거는 권장드리진 않습니다. 끓인 물 약간 센 물인지 묽으적적한 느낌이 납니다. 한번 버리고 그러고 난 다음에 다시 세제로 한 번 더 닦아내겠습니다. 그리고 마른 걸로 한번 닦고 난 다음에 이 키친타올 같은 걸로다가 체크를 해봐서 뭐 굳이 나오는 게 없으면 깨끗이 연마제 분진 작업이 다 된 거니까 잘 처리가 된 거니까 그 다음에 한두 번 더 헹궈 주시고 조리를 하시면 됩니다. 조리를 하러 가시죠. 그럼 이제 남의 냄비에 부대찌개를 좀 끓여봐야겠습니다. 자, 다 양념 넣으라는 대로 넣었고 700ml 이미 묻은데 700ml 이 1리터 물병이니까 700ml 넣으니까 300ml 남겨놓고 조금 더 양념이 많은 것 같아요. 물이 좀 많이 들어갔는데 그리고 자, 남의
충분히 지금 오늘 요리에 또 저희가 또 방송이 하나 라이브 방송을 또 해야 돼갖고 지금 뭐 요리 완성은 뭐 요리도 아니고 해서 모양만 좀 예쁘게 해주기 위해서 고추는 좀 더 모양을 예쁘게 해주기 위해서 라베 버너에 고추는 씨는 제가 좀 빼놨습니다. 씨를 같이 넣게 되면은 좀 뭐 요리가 좀 뭐랄까 씨가 둥둥 떠다니면 그림이 예뻐 보이지 않으니까 씨는 빼고 뜨거. 여기에 얘도 좀 너무 많은가? 이 야채, 채소 씻고 그럴 때는 많이 보셨죠? 콤비나인 플러스 콤비나인 엑스레지에 들어있는 메쉬 스테인레스 메쉬 많이. 자, 이렇게 해서 맛있는 요리를 여기에 이 장점이 나베 요 부분 걸어서 장작불에도 이용해서 사용하실 수 있는 그런 장점이 있는 냄비다. 자, 이렇게 나베 스테인레스 통삼중 나베 냄비 리뷰를 마치도록 하겠습니다. 영상이 마음에 드셨으면 구독, 좋아요 눌러주시기 부탁드립니다. 감사합니다.